މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ މާލޭ ޒޯންތަކާ 1% ވެސް ޕާކިން ލައިންތަކާއި ނިޝާން ޖެހިފަ ނެތްކަމަށް ރައްޔިތު މަޖިލީހުގެ މައްޗަންގޮޅި މެދު ދާއިރާގެ މެމްބަރު އަޙްމަދު ޒަމީރު ވިދާޅުވުން. ރާއްޖެއަށް އަންނަ އަހަރު އޭޕްރީލް މަހަށް ދައްކަންޖެހޭ 500 މިލިއަން ޑޮލަރުގެ ސުކޫކު ދެއްކުމާމެދު އެއްވެސް ކަންބޮޑުވުމެއް ނެތްކަމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރޭ ވިދާޅުވުން. މިދިޔަ ސެޕްޓެމްބަރު މަސް ނިމުނުއިރު ރާއްޖޭގެ ރަސްމީ ރިޒާވް 859.46 މިލިއަން ޑޮލަރަށް އިތުރުވުން. މީގެ އިތުރުން އެމްއެމްޕީއާރްސީގެ ޚިޔާނާތް ހިނގި ދުވަސްވަރު މަނީ ލޯންޑްރިންއާއި ޓޫރިޒަމް ފައިނޭންސިން ހުއްޓުވަން އެމްއެމްއޭގަ އުފައްދާފަ އޮންނަ ފައިނޭންޝަލް އިންޓެލިޖެންސް ޔުނިޓުގެ ވެރިޔަކަށް ހުންނެވި އިބްރާހިމް އާތިފް ޝުކޫރުގެ މައްޗަށް އުފުލާފަވާ މަނީ ލޯންޑްރިން ގާނޫނާ ހިލާފުވުމުގެ މައްސަލާގަ އޭނާއަށް ނަސޭހަތްދީ އެ މައްސަލަ ފައިލްކުރަން ނިންމި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.